তারা আমাদের সেই নীড় রচনা করেছিলেন। মা বাবা দুনিয়াতে নাই। আল্লাহ, আমরা বিবি বাচ্চারে কোনো আজমাইশে ফালাইও না আল্লাহ। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, ইন্নাল হামদুলিল্লাহ, আসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ। আপনারা জানেন যে আমরার উপমহাদেশের প্রখ্যাত আলেম পীরে কামিল আল্লামা ফুলতলী সাহেব কিবলা রহমতুল্লাহ আলাইহির আজ 12তম ইসালে সওয়াব মাহফিল। আজকে আমরা ইসালে সওয়াব মাহফিলো বাংলাদেশর বিভিন্ন জাগার থেকে আপনারা দেখতা পাররা যে মানে লক্ষ লক্ষ আশিকান, মুরিদিন, মুহিব্বিন অকল আইয়া জড়ো অইরা। আমরা দেখতাম পারি যে অনেক বক্তা অকলে অনেক জাগাত গিয়া কইন হাজার হাজার মানুষ, লক্ষ লক্ষ মানুষ, কিন্তু ইনো সাব বাড়ি কওয়া অয় না বা আমরা কুনু সাংবাদিক বা টিভি চ্যানেলো হাইলাইট করা অয় না যে কোটির উপরে মানুষ মনে করে যাওয়া অয় সাব বাড়িত, কিন্তু এরকম কুনু হাইলাইট করা অয় না। মানুষ যায়, নিয়ত করিয়া যায় যে আল্লাহর অলির মাজার জিয়ারত করব, জিকির আজকার করব, নামাজ পড়ব, ইনো লক্ষ লক্ষ মানুষ এখানোর মাঝে গিয়া জড়ো অয়। তো আপনারা দেখতা পাররা যে অবস্থা, হাজার হাজার গাড়ি। আর আমরার গাড়ির দেখউক্কা, তাইন অইলা গি আমরার প্রধান অতিথি আজকের ই গাড়ির, আমরার অলিউর ভাই, এরপরে আমরার হুসাইন ফরাদ, জামুন, এরপরে আমরার বাগনা কামরুল, এরপরে আমরার বড় ভাই সুটন, দেখতা পাররা, 4 লক্ষ বর্গফুট প্যান্ডেল বানানি অইছে। লক্ষ লক্ষ মানুষ ইনশাআল্লাহ মুরিদিন মুহিব্বিন অকল সাব বাড়ির আজকে একটা মিলন অইবো, লক্ষ লক্ষ মানুষ জড়ো অইবা। আর আল্লায় অত মানুষর উসিলায় সবর দোয়ারে কবুল করতা। তো আমরা আশা করমু যে আমরা হলুদ মিডিয়া যারা আছি, আমরা এই বালা দিকগুলা আমরা তুলিয়া ধরি না, আমরা যেন খারাপ দিক আছে ওগুলা আমরা তুলিয়া ধরি। এত বড় একটা মাহফিল, আমরা আশা করমু বিভিন্ন টিভি চ্যানেলো বিভিন্ন সাংবাদিক যারা, সাংবাদিক ভাইরা আছইন, আজকের এই মাহফিলটা আপনারা তুলিয়া ধরবা, দেশ বিদেশর মানুষরে দেখানির চেষ্টা করবা। এই আশাবাদ ব্যক্ত করি আমরা সব সাংবাদিক ভাই অকলর গেছে। ভাই, ইনশাআল্লাহ, আমার বড় ভাই মুহিব ভাই সহ সবরে মুবারকবাদ জানাইরাম। ইনশাআল্লাহ ভাই, আমরা দোয়া করমু, আমরা তো গুনাহগার, আমরা অখানো বিশ্বাস করি যে এত এতিম যেন, 3000, 3500 এতিমর লগে আমরা হাত উঠাইমু। অনেক আল্লাহর নেককার বন্দা ইনো যাইবা ই মাহফিলো, তারার লগে হাত উঠাইয়া আপনারা প্রবাসো যারা আছইন, দেশ বিদেশো যারা আছইন, সবর লাগি আমরা খাস করি দোয়া করমু। আল্লায় আপনারারে সবসময় শান্তিতে রাখতা, সুখে রাখতা। আমরাও দোয়াটা আপনারার লাগি করমু ইনশাআল্লাহ। ওই বীর শ্রম গিরিতাম, জীবনের শেষ প্রান্তে বার্ধক্যে পাক মদিনার পথ ধরলাম। দয়াময়, এখানে অনেক বয়স্ক মানুষ আছে, যাদের মনের কামনা বাসনা যেন পাক মদিনার পর্দা উন্মোচিত হয়, দিদার নসিব হয়। সেই সে মরণের খেয়াতিরে যেন আল্লাহর হাবিবের সঙ্গে সাক্ষাৎ। আল্লাহ, আমাদের মনের বাসনা তুমি পুরাও। বই পীরি রায়ে শ্রম গিরিতম, বই পীরি রায়ে শ্রম গিরিতম, সবা সরদে আশিকানা। প্রেমের শিকারকে বৃদ্ধের দুর্বল হাতে তুলে ধরলাম। চো মুরগে কে দর সেহরা শবে শাম, সেই সে সঙ্গীহারা পাখির মতো, সঙ্গী সাথীরা সব নিয়ে চলে গেছে। প্রাণ করে সন্ধান আনতেছে, আশায় আশায় পাক মদিনার।